밀폐된 공간 정말 선풍기를 틀고 자면 안 될까? 여름밤 선풍기와 함께 잠드는 분들 많으시죠? 하지만 밀폐된 방에서 장시간 선풍기를 켜고 자면 공기가 정체돼 두통이나 피로가 올 수 있습니다. 선풍기만으로도 조심해야 하는 이유. 선풍기는 에어컨처럼 차가운 바람을 내지 않지만 계속 쐬면 냉방병 비슷한 증상이 나타날 수 있습니다. 몸살이나 코막힘, 소화불량, 집중력 저하까지 생길 수 있다는 사실 알고 계셨나요? 이는 바람에 장시간 노출돼 우리 몸의 자율신경계가 흔들리기 때문입니다. 안전하게 선풍기 켜놓고 자는 꿀팁 4가지. 첫째, 타이머를 1부터 2시간 설정해 체온이 너무 떨어지는 걸 막아주세요. 둘째, 창문을 조금 열어 환기를 시키면 공기질도 좋아집니다. 셋째, 바람을 직접 쐬지 말고. 넷째, 회전 모드나 약풍을 사용해 자극을 줄여주면 더욱 안전하게 시원한 밤을 보낼 수 있습니다.